কিতা বেটাইন, হিসাব কিতাব ইতা দিতায় উঠায় না নি? হি? আইজ যে 15 দিন অইগেলো, কুনু হিসাব কিতাব নাই। কিতা রে সুয়েল? ক চাই তুই, অউ পুবর বন্দর ই যে জাগা জমিন যেখান, ইখানতর খাই খবর কিতা? 200 কিয়ারর তো খাজনাই পাইছি, আর রইছে প্রায় অলা 75 কিয়ার আরো তিন পাওয়া জাগা। ইগুন তো দিলাইবা তারা কইছে 2 একর। ইতা করলে কাম অইবো নি? চৈত মাসর আইজ কদিন যার, কদিন যার, চৈত মাসর আগে সারা হিসাব ক্লিয়ার অইতো আছলো, ক্লিয়ার অইতো আছলো। ও বেটা, অউ পশ্চিম উত্তর কুনার খবর কিতা? আমি মনো করি আপনার ই হিসাব টিসাব ইতা আমি মনো রাখতাম পারিয়ার না। মানষর গেছে গিয়া তাগদা দিলে আল্লার দুয়াই এক বাড়ি তিনবার চাইরবার গেলে যাওয়া লাগে, কিন্তু টেকা পয়সা তো দূরর কথা, মানষর সুরতও দেখি না। ইতা, অতা কইলে কাম অইবো নি, অতা কইলে কাম অইবো নি বেটা? তুই অইলে আমার একমাত্র ম্যানেজার, হি? চিন্তা করতরায় নি? সারা বুঝাইছি জমিদার সাব, আমারে আরো একটা সুযোগ দেউক্কা, আমি আইজ কাইলকুর মাঝে তাগদা সারা গাঁও নালে দিমু, বুঝছো নি? এখানে বেটাইন্তর বেটিন্তর আতে পায়ে ধরি কইমু, সোনা বাবা পুত অকল আমার ঠাকুর জমিদার বাবু, সারা খাজনা ক্লিয়ার করাইয়াও দিমু আইনশা। ও যা, হে ক্যাশিয়ার, ক্যাশিয়ার অইতে তোরে সাত বল দের, তুই বেটা ম্যানেজার, ওই যে তোর দায়িত্ব ইতা তুই করতে ইতা, চাওয়া চিতা করতে, চিন্তা করতরায় নি, তাইন মানষর বাড়িত গিয়া পাইন না তিনবার চাই, দরকার অইলে হাতবার যাইবায়, হাতবার। না, যাইমু। খাজনা দেওয়া লাগবো, তাইন দেওয়া লাগবো। ওই যে সামনে টিল্লা ওগু। ওগু কইয়ার পেট্রোল পাম্প একটা খুলিলাই না কিতা? পেট্রোল দি কিতা করতে? ও তো মনে করো সেল অইলো আর কি, বিজনেস করলাই। ও গাড়ির যে তার আইন ওতা নি। হয়, হয়। এই না রে, না রে, আমার টিল্লা কুড়িয়া পেট্রোল বার করতো বুলে। আর দম না, মিলে। না, এগু কুদা লাগতো না, এগু বাইরে থাকি আইবো গাড়ি, আই অনো ডাল অইবো, বাদে গাড়ি আইবো। না, জমিদার সাব, ব্যবসাটা মনে কয় আমার মনে তিন গুণ বাড়িয়া আইলো। হয়, হয়, হয়। অত বাই ব্যবসা দি কিতা করতায়, যেডু আছে, ওডুর হিসাব রাখতায় পারতরায় না তুমরা। আরো ম্যানেজার দুগু তিনগু লাগানি লাগবো, বুঝছি, লাগানি লাগবো। জমিদার সাব, আর ম্যানেজার রাখবা না, আপাতত আমি আরো একটা সুযোগ দেউক্কা আমারে। অন্য ম্যানেজার আনলে আমরার বেতন কমবো। ওই এক হাপ্তার ভিতরে দুইজনে মিলিয়া যেতা করো বার করো, ও চৈত মাস আছে, চৈত মাসর ভিতরে আমার ক্লিয়ার হিসাব কিতাব লাগবো। আচ্ছা, ও ইয়ো থাকি, কিতাব নাম সুকেশ থাকি 3 নম্বর ফাইল ওগু লইয়া হবায় যাইছো না। আচ্ছা, ঠিক আছে, তে আমরা আই। দুইজন একলগে যাইতায়, কিন্তু দুইজন দুইবার যাও না, কাম তো আয় অইলো নে, খালি কাম চুরামি করো। বাড়ি না হারা, গরিব গুরা অই গেছে। ইয়ারিং তো পাইলাম না, এখন যাইতাম কার বাড়ি? রাস্তা দিন আটে আটে বুড়া বেটা তো নাই দুনিয়া আছে। আর বাড়ি নাই আর কি। তা তো উঁচা টিলা উঠতাম টিলা। অবস্থা নাই, আর মানুষ ওইটা আছে, জান কি তুই তো। দেখেও এখন টিভির মতো সাইডটা দিই। দেখি ও বাড়ি যাই, খাই নি কি আছে। এ হালো তোর গরম, ইস। তো দেখো আমি যাই ঘুরিয়া বাড়ি, বুঝছো না? কই? বালা দিছি। কই যাইতায়? ও যাই, বাদুরা কেরাম সেরাম খেলি যাইমু। বালা লাগে। কাম কাজ কিচ্ছু নাই নি, ঘরো চাউল এক ফুটাও নাই। কিতা করতাম আমি? তুমার রান্দা সাথে দিতাম নি আমি না কিতা? কাম কাজ কইছি নি নাই। রান্দা সাথে, কাজ কামো না গেলে চাউল পাত আইতো কেমনে ঘরো? বাপর বাড়ি যাও গিয়া কইও চাউল দিতে 500 কেজি। লজ্জা লাগে না নি? বাপর বাড়ি থাকি আনতাম গিয়া কও যে, আমার বাপে কিতা তুমারে দিতে কম দিছইন নি? লজ্জা দি কিতা করতাম? লজ্জা দি দরকার কিতা? টেকা পয়সা নাই, লজ্জা দি করতাম কিতা? ও নো। ঘরো বও, আমি দেখি ঘুরিয়া গাড়িয়া, অনো কেরাম খেলিয়া, যোন গেম কটা দিতে, 20-25 টেকা পাইলে চাউল 1 কেজি আনো খাইবা, এনে চিন্তা করিও না। আর কাম কাজ আমি পারতাম না, আমি সারাদিন সুখে সুখে খাইছি, রাস্তা কাম কাজর চাপ পড়ি গেছে, পারি না, তো অসুবিধা অইছে। তো আমারে আনলায় কিয়ার লাগি, তুমি যদি কাম কাজ করতে পারো না? ইতা করি আমি সংসারো থাকতাম পারতাম না তো। চাইছ না রে গো, হুন আমার কথা খান। আমি এখন চিন্তা করিতাছি, আমি চিন্তা করছি ওখান যে, আমি আগে বাক্কা টেকা পয়সা লাগলাম, কি তোরে আমার ঘরো আনলাম, যেমনে কুফা লাগলো আর ফোনতি লাগলো, এখন আমার ফোনতি ছুটের না। তুই অইলে মেইন মানুষ রে বেটি। আই যা ঘরো যা, আমি চিন্তা করমু, রাখমু তোরে। নিজে কাম কাজ করো না, ইখান কইও না, আর আমি বলে ফোনতি। ঘরো যা, তুই মাথা মারি, ঘরো যা, ঘরো যা। খালি মাতে। মগজ টেঙ্গা ভাই। এ গো, এই বাড়ি মা বইন কেউ ঘরো আছো নি গো? ইয়া, ইয়া বারো রে গো, কেউ ঘরো থাকলে। ওই আছি। ও, আইছলাম রে গো। একটা ভিক্ষুক থাকলে দেও রে গো। আমি বুড়া বেটা দেখরায় নি। আটতে আটতে ও ভাই থাকি ঘুরি ঘুরি আইয়ার হেরান অই গেছি, কিতা করমু? আইজ রে বা আমার ঘরো চাউল নাই, আরেকদিন আইলে বেশ করি দিমু। ও, তুমি তাইন আমার থাকি আরো বড় দালিদ্র অইলায় নি, ধানও নাই নি? না, কুন্তা নাই। মরছি রে গো, আটতে আটতে এখন যে দিন বাদান পড়ছে আর লকডাউনর পর থাকি সারা দালিদ্র, এক লগর খুলা দালিদ্র অই গেছইন। তুমি তাইন আরো বড় দালিদ্র আমার থাকি। ওই রে বা। বুঝছো নি? আচ্ছা, তে আর যাই গিয়া, তুমি একলা নি বাড়িত? ওই, ওই। একলা বেটি বাড়িত, এখন তা কি করতাম, মোটামুটি বেটিটা, আচ্ছা, দেখি, অন্য একদিন তো আইমু, এমনি আরো ইয়ে আছে। বেটাটার মতলব বালা নায়, ফকির বেটাটার। বাইর অইয়া, দুপুর অইয়া বিকাল অইগেলো, অখনো আওয়ার নামগন্ধ নাই। ইলা থাকা যাইতো নায় উপাস। আর কতদিন এমন চলতাম? তান কুনু কাণ্ড জ্ঞান নাই। অখন নি তুমার আওয়ার মনো অইছে? না, না, কুনানো গেলাম না তো, অনো আসলাম। ও তুমারে দেখিয়ার আমি, দূরই গেছি না বেশি। আর কাম কাজও নাই, কিতা করতায়? কেরাম খেলাত গিয়া আরো 20 টেকা লস, দুই গেম খাইলাম। ইলা করলে চলবো কিলা? কাইল থাকি কামো যাও, জমিদারর বাড়ি কাম ভর্তি আছে। আমি তুমারে থইয়া যাইতাম কিলা কও চাই, তুমারে ঘরো একলা থইয়া, আমার অত সুন্দর বউ, অত শখর বউ, কিলা যাইতাম থইয়া? তে এক কাম করো, বড় করি চাং এখান বানাইয়া আর আমারে অখানো উঠাইয়া বওয়াইয়া আর জাখরাও খালি। ও কিতা কইলা তুমি? আমি তো তুমারে মায়া করি গত্তি গত্তি ইতা কইয়ার। আর আমি তুমারে থইয়া যাইতাম, আমি কুনানো যাইতাম না, তুমারে থইয়া যাইতাম না। আমি বাড়িত থাকমু, লাগে তিন অক্তে এক অক্ত, অসুবিধা নাই। আচ্ছা, যখন তুমি আমারে থইয়া যাইতায় নায়, তো আমি একটা তুমারে বুদ্ধি দেই। কিতা? আচ্ছা, একটু উবাও, আমি আই। কিতা জানি করের বেটি, কিতা বুঝছো না নি? মাথা খারাপ করিয়া আছে। আমি তাইর বাড়ি থইয়া যাইতাম, আমার জানে কয় না। কিতা বে, ময়নার বাচ্চা কেনে বাইলে নি? উবাও, দিয়ার একটা। কিতা আরম্ভ করছো? ময়নার বাচ্চারে ফুল খাবাইতে না কিতা? আমার কানর ফুল অগু ফাতিলো হারাইয়া দিছি, অগু নেও। আর যতদিন দেখবায় যে এগু সুন্দর আছে, অতদিন আমি সতী আছি। আর যেদিন দেখবায় এগু মলিন অইগেছে, আমি আর নাই। ইয়া আল্লাহ, অত বড় বিপদো ফালাইলে নিবে আমারে। বিদেশ না যাইতে রক্ষা নাই আমারে, নানি বিদেশ দিবে। তখন ও ফুল অগু যেদিন মলিন অইযিবে, এদিন বুঝমু তুই নাই। ডেইলি চেক করা লাগবো। ডেইলি চেক করি দেখমু আমি যেদিন, তো আশা করি তো মলিন অইতো না। তে আর আল্লাহর হাওলা, আমার লগে দোয়া করি, আমি যাই আর গিয়া। আচ্ছা। বুঝছো না নি? আও গিয়া। যাও, আর কান্দিও না, যাও। কিতা অইলো? আবার কেনে ঘুরিয়া আইলায়? তুমারে থইয়া যাইতাম জানে মানের না গো। ঘরো নাই খানি, ওটা যাইতাম, যাইতাম, ওটা আবার কইরা ঘরো যাইয়া যাইতে বলে আরাম নাই। যাও, যাও। খেয়াল রাখো তুমার। কিতা করমু আর? তুমার একলা কষ্ট অর নি, আমারও তো কষ্ট অর। কি গরিবির দায়। তুমিও যেমন আমারে দূরে থাকবায় ছাড়িয়া, আমিও তো তুমারে ছাড়িয়া দূরে থাকা লাগবো। ও বন্ধু, আমি হইতাম তোর বুকেতে জড়াইয়া তোরে, বুকেতে জড়াইয়া তোরে করিতাম আদর রে। তুই যদি আমার হইতি রে। টাকা পয়সা বাড়ি গাড়ি সবই দিমু তোরে, সোনার পালঙ্কে শুইয়া থাকবি আমার ঘরে। তুই হবি মমতাজ আর আমি শাহজাহান, ফাঁকি দিয়া গেলে বন্ধু দিমু এই পরাণ রে। তুই যদি আমার হইতি রে ও বন্ধু, আমি হইতাম তোর বুকেতে জড়াইয়া তোরে, বুকেতে জড়াইয়া তোরে করিতাম আদর রে। তুই যদি আমার হইতি রে। কেউ আছো নি বাড়িত? জি? কইয়ার কেউ বাড়িত আছইন নি? আমি বা, তুরা বারইন না। বাড়িত মানুষ নাই, বিকুট দিতা বা। আমি ফকির নায় রে বা, তুরা কামর তাল্লাশে আইছলাম রে বা। অরগু আইলা? দে চেয়ার খান আনো চাই বেটা, বেলেজার বেটা আনো, চেয়ার আনো। আসসালামু আলাইকুম। দেখি। ফকির বেটার লাখান দেখা যায়। মনে হয় আপনার লাগি কুনু মশা উশা না কিতা। ঠিক বেটা, মশা না, এগুর ভিতরে সাপ নি কিতা নি কিতা উঠবাইতে দেখতে ওলা লাগে, মনে হয় সাপর খেলা উলা দেখাইতো। ইতারে বেটা আমার সাপ উপ ডর করে, এমনে ওগুরে দুই চাইরটা না দিয়া বিদায় কর, বিদায় কর। কইয়ার রে বাবা, কইয়ার। তুমি কান থাকি আইছো রে বাবা, তুমার বাড়ি কানো? জি না চাচাজি, আমার বাড়ি বাক্কা দূরই, আমার বাড়ি অইলো গিয়া ফন্নতিপুর চাচাজি। ফন্নতিপুর, ফন্নতিপুর থাকি অত দূরই থাকি আইছো নি? আল্লাহ, ইটা যে দূরই, আমরা চিনিও না। আচ্ছা, আমি চিনি রে বাবা, চিনি। আচ্ছা, বালা কথা তে, বুঝ পাইলাম না, আমার গেছে কিতার লাগি বেটা? ওই, ওই, কিতার লাগিয়া? চাচাজি, আমার থুড়া কামর দরকার, অউ আমি একটু কামে বার অইছি। আমি হুনছি আপনে জমিদার, আর হুনলাম কামো মানুষ রাখইন, অউ আরি আইলাম। কাম করতায়? জি। কাম কাজ তো করতায় রে বেটা, আমার তো মানু আছইন, কামর মানু, মেলা মানু আছইন। এর বাদেও আচ্ছা এক কাম করো, গরু অগুন চাওয়াত দিলায় না কিতা? ওই দিলাও, ইতা অত কিন করে, গরুর সেনা বেলাইতে আমার শান্তি ভালা লাগে না। রাখো, রাখো। গরু কয়গু আছইন? জি। আর ছাগল আছইন আপনার, অউ 15-16 গু, অগুন রাখতায় পারবায় নি, চাওয়া চিতা করতায়? জি, ইনশাল্লাহ পারমু, ইতা আমি পারি, সব পারি, সব পারি। আচ্ছা, আর রইবায় রে বাবা, পেটে মাটিয়ে খাইবায়। জি, জি। বুঝছো নি? আর বছর ফুরলে ইগু কিতা বেটা, ইগুর ভিতরে কল্লা হারাই দিবা, আমি কিতা মাতিয়ার? জি, কউক্কা। তোর ইগু নিতো নায় কুনুগে, ইগুর ভিতরে কি ধন রে বাবা, তুইও জানোস, ইগু নিতো নায় কেউ। হুন, অউ পেটে মাটিয়ে রইবে, খাইবে, আর অউ বরস ফুরলে এক বাট করি দিমু, কিতা কর? ও, তুড়াতুড়ি, তুড়াতুড়ি পাইবায়। অইবো নি? জি, আচ্ছা, চাচাজি, অইবো আমার। ও, ইটা বেলেজার বেটা। জি, আচ্ছা, কউক্কা। কইয়ার অউ, ও বেটারে নিয়া খাইবার কুন্তা দেও, কুন্তা মনে অয় খাইছে অইছে না, বিয়ান থাকি বাক্কা কত খান আইছে। কিচ্ছু খাইছি না। খাইছে না। কুন্তা খাইবার দেও, দিয়া অগুরে গরু ছাগল ওটা দেখাইয়া দেও, বুঝছো নি? অয়। আর কামো লাগাও নিয়া, যাও, কামো লাগাও। আমারও বেশ আরাম লাগে না, গরমে এমনে যান জাগাত নাই। আচ্ছা, আচ্ছা। আমি যাইয়ার, তুমি নিয়া কামো লাগাও রে বাবা, বুঝছো নি? আচ্ছা, আচ্ছা। ঠিক আছে। তে, নিয়া লাগাও কামো, কামো লাগাও। তুমারে তুকাইতে তুকাইতে নাই। বেটার গরু আরিলে মাথা খারাপ। অত গরু আস্তা আওরে আর গরুয়ে ভরা। কতটা খারিগু। হেরান অই যার খালি গরু তুকাইতে তুকাইতে। যাও, যাও, হাঞ্জার বাড়িত যাও। উফ, এগুন নিমু আইয়া, এগুন তুই আইয়া কি? খাও, অনো খাও, অনো তুরা খাও, লও বই। তুই আইতাম নি? যেন কুনুকে দেখিলে। ইয়া আল্লাহ, বদলা আল্লাহ, জক জকা উজ্জ্বল অইছে। আমার বেটি ঠিক আছে, মাশাআল্লাহ, আল্লায় দিলে আইছলে আমার বেটি। হ্যাঁ, আল্লাহ, আল্লাহ, আল্লাহ। ওই দেখো, ও খালি কিতা চায় ওগে, ধুর। দেখিলতাম। না, না, দেখিও না, দেখিও না, এমনে বইছি তার। না ভাই রে, আমার কলে তুলিস না ভাই। ইউ কিতা, কিতা, বুঝছি না আমি। ইগু তো আমার, ইগু আমার আয়না, ইগু তুই বুঝতে না, ইটা বহুত বড় ব্যাপার আছে। দেখাও না, আমি কইতাম না কেউরে। না, তুমি কও। সাপ উপ থাকলে বা সাপ না, ইগু তুমি বুঝতা নায়। তুমি জিও করো। আচ্ছা, গরু কতটা থান? ওখান গরু নি? হ্যাঁ। গরু তো ইয়া আরো যা দেখরায়। সারা সকালে কুদে যাচ্ছি। এই বাজু যা দেখরায় সারা। ও টিল্লার করে আছে ছাগল। প্রায় মেড়া 400-500 আছে। আর হতা ছাগল আরো আছে অইলো ওইলা 30-35টা। ও আচ্ছা, আমি মনে কয়টা বাচ্চা আনি দিছে, বাচ্চা আনি মানে বাড়িত রইছে খেরোর উপরে। ওই কিতা রে বস, কিতা ছাগল? না, এগুলো আমার জানি, তুমি বুঝতা না। আচ্ছা, আমি যাই গরু গুন নেগি আনজো ইধার। আমি বো। তুই বামে সামে তো বেশি বালা বুঝাই রে, বাস কিতা জিনিস? হ্যাঁ? ধরা লাগবো তাহলে। কিতা জিনিস? তাকু বাইরে গিয়া কই, ওই গুর ভিতরে কিতা? এমন কি জিনিস? আড়িয়াল ভাই, কত রব আমি পন্থের দিকে চাইয়া রে। হায় রে বা গরু, ইনতে মাথা খারাপ করলিবা গরু ইনতে। দূর, দূর, বেড়া ভাঙাইল তো। ওবা, গরু মাথা দেখি চাইরটা, বাকি গুন গেলা কানো? ও, এগুন আস্তে আস্তে বাড়ি যাইরা, এগুন রইছইন খাইয়া খাইয়া যাইরা, আমি লইয়া যাইয়ার। গরু যদি ঠিক মতো দেখা দেখি করো না, ই যে জমিদার বাড়ি হামাইছো আইয়া নানি, বাইরে আই পিঠি খাল তুললিবো রে বাবা। আর মাত অইলো হুনো। হ্যাঁ। তুমি তো নয়া ই বাড়ি কামো হামাইছো, আমরা তো বউত পুরনা। কিতা যে দেখে মানুষটা, কিতা, কিতা। কিতা বা, উগি দেও কি? না, উগি না, তুমারে বুঝাইয়ার, কইয়ার। তুমি আমরার বাইলে চলি, আমরা যেতা কইমু অতা হুনিও, আর নাইলে মাইর খাইবায়। ও, আমি তো আছি আপনাইনতর বাইলে চলি তো, আমি যেতা কইন তা হুনি। থাকবা তো না নি? ও, আমি তে থাকি। হুনো চাইন, তুমি তো আইলা বাক্কা 3-4 দিন অইগেলো। ওই। ইগুত কিতা জিনিসটা তো দেখাইবায় নি? ও, ইগুত রে বা আমার, ইগু এখন আমার জান হারাইলি বুঝলি তুই। জান হারাই? ও, ইগুর ব্যাপারে তুমারে কিচ্ছু কওয়া যাইতো না, ইগু তাওয়া কামাটাই। বুঝলাম না রে বাবা, জান তো মানষর কলিঞ্জার ভিতরে থাকে। আর তোমার কলর ভিতরে গেল। আচ্ছা, আমার ঘরো যাই লাগে, আমি যাই। না, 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 এরে হুন, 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 হুন। হারামজাদা। যা রে বেটা, একদিন তোর আমি ফাতিলর ভিতরে কি জিনিস, তোর কোন জান আছে, ও আমি দেখবো। ও জমিদার সাহেব, ঘুমাই গেছেন? কিতা বেটা, কিতা ঘুমাই হইছে? গেলে দেখি। ও। ওই আর বা একটা খবর কইতাম আছে। আমি খালি গুয়া এক টুকরা খাইছি, মুখো দিছি, দিয়া আমার একটা চউখ লাগি গেছে। খবর একটা কইতাম আছে, কইতাম নি? কিওর খবর? কার খবর খুজিছত? ও যে, ও নয়া কামলা এগু আইছে না নি? ওই নয়া কামলা, ও গরু ডাকে। ও, কিতা অইছে? এবলা ভাই 3-4 দিন থাকি খালি কিতা এগু চায়, ও কিতা আতো কিতা কাপড় আনোর তলে। সাপ উপ না কিতা, আমি জিনিসটা বুঝতাম পারছি না। ও, এগুর আতো তো কিতা এগু আছলো, গটি এগু। ডর করে কিছু করে নি না, বানটান কইতাম পারি না তো। হাছা কস নি? ও বেতালা দেখি, যেবলা দেখি তারে খালি অগুত একবার উগি দে। একবার মাতে একবার উগি দে, একবার মাতে একবার উগি দে। হাছা নি? আচ্ছা, চিন্তা করতরায় নি, চিন্তা করতরায় নি। আমার হেদিনও সন্দেহ অইছে, হেদিনও সন্দেহ অইছে। এগুলো কিতা কইবে রে এটা? কিতা জমিদার সাহেব। কিতা অইছে? আইলাম। ও যে মানুষ যেগুলো আছো কামো। কিতা কইতাম আপনারে বুঝাইয়া, বুঝছইন নি? আমার মাথায় কুন্তা কাম করের না। কিতা করছে, কিতা করছে? মার্ডার উডার করছে নি এখন? জি না, মার্ডার করছে না, মার্ডার করার বাকিটাও রাখছে না, বুঝছইন নি? ও যে আতো তার কিতা ফাতিল এগু। আচ্ছা। এই ফাতিল, কাপড় নায় রে বা, কাপড় নায়। আমি তারে খুদ জিকাইছি নিজে স্বয়ং। আচ্ছা। জিকানির বাদে আমারে কইছে ফাতিলর ভিতরে তার জান ভরা। বুঝছো না নি? অইলে তো দেখায় না ফাতিলর ভিতরে তার কি যে জান হারাইছে। চিন্তা করতরায় নি। এক কাম করিও, এক কাম করিও, অগুরে আমার গেছে লই যাও, আমার গেছে লই যাও, আইজ দেখিলিতাম তার ইগুর ভিতরে কিতা, কিতা জান হারাইয়া বইছে। ও কথা আমিও কইছি, বুঝছো না নি? ইগুরে কিতা দেখাই আনতায় কিতা, ইগুরে লাত মারি বিদায় করো, তার ই ফাতিল লিয়া যাও কই হরিয়া। দেখো, আমরা অত বছর থাকি ইয়ো করি। আন্দাজি খালি লাত মারি দিতে কি, ফাও দইয়া আইছত নি? আন্দাজি লাত মারি দিতে আরেকজন দে। আগে দেখো, ওগে কিতা, কিতা করের, কিতা ওগুর ভিতরে বিষয় আসল কিতা। আমি, তুমি অত মাততা, অত মাততা, আমার সামনে লই যাও ওগুরে, বাদ বাকি বাদু বাদে দেখমু আমি, দেখমু। ইগুরে আনা যাইতো নায়, হে তোমার ইগা দেখতে যাইতো নায়, ইতা কুন্তা বেজালো কাম নাই। 70-75টা গরুর মাঝে মাত্র চাইর গরু আমার নিজর চউখে দেখি আইছি, ইগিয়ে কামচুরা, কামচুরা। টিল্লার হিজাইটর মেড়া তিনটা বাইচ্চা দিছে, তার খবর নাই। ও হুনছো নি, সাক্ষী, আমরা নিজর চউখে দেখি আইছি। ওই যে রে বাবা, অকল বুঝ পাইলাম তো, আমার সামনে তো লইয়া আইতায়, ও আচ্ছা, যাও। অত মাত, অত কথা। সালাম ভাই, যাও, যাও। তুমি ও বাজু দেখো আর আমি ও বাজু গিয়া। কাগজ করতে। আচ্ছা, ঠিক আছে। তে আমরা যাই এখন। ও দই ওগু যাও, দই ওগু যাও, ওগুরে লইয়া আইও, ওগুরে লইয়া আইও। চিন্তা করতরায় নি? নিজে কাম চুরি করিলা। কিতা অইছে? আমার তো কইলা বছরো বেতন দিবা, তো আগাম তো বেতন দিবার কথা না। বেতন না মে, বেতন না, ডিভোর্স পেপার। বেতনর মাত না, মাত অইছে গিয়া তুমি গরু বাছুর ইতা কাম কাজ ইতা মন দিয়া যদি করো না, ই জমিদার আগেও কইছি রে বাবা, ইতা কড়া মাত। মন দি করিয়ার তো আমি। আর মন দিলা কিলা, তোমার তো মন সারা ফাত্তি যাও না। সব যাই, ফাত্তর গুঞ্জা। ও আনছি। আসসালামু আলাইকুম। অন্তত কি চেয়ার আনো চাই, এখান চেয়ার আনো, এখান চেয়ার আনো। নাই, আইজ খাইবা। বলান মাতস কি? না, না, আমি ডং। ডং করিয়ার। দেখি, এক কাম করো। বইছে নি বেটা? ও দেখো, ও দেখো, এই! দেখো। ও দেখো। অনো ব, অনো ব চুপচাপ। চিন্তা করতরায় নি। তোর ইগুর ভিতরে কিতা বেটা, খালি কত সময় বাদে বাদে উদলাইয়া যাস, উদলাইয়া যাস। ইগু কিতা অইছে ইগুত? ইগুত কিতা অইছে? কামো হামাইলে তোরে, কামো হাটাইলাম, সারায় মিলিয়া তুই কাম কাজ করতে, গরু সরু রাখতে, তোর ইতা খায় খিয়াল নাই, তোর খালি অগুর ভিতরে জান হারাইয়া তুই উড়লে, ইগু খালি কত সময় বাদে বাদে উদলাস, ইগুত কিতা ইগুত? ও যাও, ও যাও, আমি তোরে কিতা কইলাম? চাচাজি, ইগুর ভিতরে কিতা আছে, ইখান আমি কইতে পারতাম নায়। ইগুত আমার জান হারাইল, চাচাজি। চিন্তা করলায় নি, অখানউ তো কইয়ার, অখানউ কইয়ার, কিতা ইগুর ভিতরে অত জান, আইজ তোর কওয়া লাগবো রে বাবা, কওয়া লাগবো, চিন্তা করতরায় নি। চাচাজি। ওই দেখা, দেখাও। আপনে যখন বেরিয়া ধরছইন তে আর কইলাই। কও, কও, কিতা কইতায়, কিতা কইতায়? ও কও চাই তো জান কিতা, দেখি জান খান্তা। চাচাজি, আমার বাপ খুব টেকাআলা আছলা, খুব প্রভাবশালী আছলা। আর তাইন কইছলা, হাজার মাছর মাথা খাইতাম, জ্ঞান বুঝি নইবো। আর তো যেতা সম্পদ আছলো, সারা খালি মাছর মাথা খাইতে খাইতে শেষ অইগেছে টেকা পয়সা, আরও গরিব অইগেছি। আর এরপরে আমার বউ যেগু, ইগু মাশাআল্লাহ, আল্লায় খুব সুন্দর দিছইন, পরীর লাখান। আর তাই খালি কয় বিদেশ যাইতাম, অভাবর সংসার। আর অউ আমি কইলাম যাইমুগিতে, কিন্তু তুমারে থইয়া তো আমি যাইতে পারতাম নায়। অউ তাইন তান কানর ফুল এগু অউ ফাতিলর ভিতরে হারাইয়া দিছইন। কইছইন যেদিন ইগু মলিন অইযিবো, এদিন জানতাম তাইন নাই আর। আর যতদিন সুন্দর থাকবো, অতদিন তাইন সতী থাকবা। অউখান আমি চিন্তা করিয়া, অউ আমি কত বার দেখি, ডেইলি 20 বার দেখি, কারণ আমার বউ নি যারগি, বউ নি যারগি। আমার বউটা খুব সুন্দর মাশাআল্লাহ। অউ আমার বউর লগে খুব মায়া, আর অউ তাইন আমার অউ কানর ফুল অগু দিয়া পরীক্ষাত পাঠাইছইন। অউ মনো করো আমি যেদিন দেখমু অগু, ততদিন সুন্দর থাকবো, তাইন আমার বউ সতী থাকবা, অউখান আমি খালি বারবার চাই। সুন্দর তো না নি? বুঝ পাইছি রে বাবা, বুঝ পাইলে। আমি তো কইয়ার কুন না জানু ধন কিতা হারাই দিছো ইগুর ভিতরে রে বাবা। আচ্ছা অইছে, তুমার অগু লইয়া তুমি ঘরো যাও, যাও, বাদ বাকি বাদে দেখমু চাচা, যাও। আসসালামু আলাইকুম। কত সুন্দর হতে, নাকর ফুলি কত সুন্দর হইব। কই যার, আব্দুল সালাম। হ্যাঁ, জি। এক কাম করো, এক কাম করো। অউ, ই বেটার বাজু বাদে দেখা যাইবো, যেলা যেতা করি করমু, বুঝছো নি? কই যার, এক কাম করো, এক কাম করো, তুমি তাইন দুইওজন যাও, তাড়াতাড়ি কাম কাজো যাও, কাম কাজো যাও, ইতা চাই চিন্তা করিয়া লাভ নাই, দেখা যাইবো, যাও, বেটার ইখান বাদে দেখমু আমি, যাও। আচ্ছা। যাও। চিন্তা করতায় নি? তার বেটিগু ওলা সুন্দর বেটি থইয়া আইছে নি, হাছা হাছা। চিন্তা, অত সুন্দর বউ, অত মায়ার বউ? বউর কানর ফুল অগু, অগুরে এক 50 বার দেখে রোজ দিন, চিন্তা করতায় নি, কিতা করতাম, যাইতাম কি না কিতা, এক চক্কর দেখি আইতাম। অত সুন্দর তার বেটি, ইয়া, তার বেটি যেলা অউক একবার দেখা লাগবো, যাইমু এক চক্কর। অত সুন্দর বেটি, আমরা জানি না রে। হায় রে হায়, হায় রে হায়। খবরটা হুনিয়া মনরে আমি বান্ধিয়া রাখতাম পারিয়ার না। কিলা যে যাইতাম, এক সুযোগ করি তো বেটিটা দেখলে মনে অয় ভালা অইলো নে। আমার চাকরি গেলে যাউক না কেনে, আমি যেছাখানো তুকাইয়া বার করমু, আইজ বেটি আমার দেখাউ লাগবো। এতে জমিদারর বাড়ির চাকরি তাহলে থাউক না তাহলে নাই। যাই, আইজ যাওয়াউ লাগবো বেটি দেখা। অতটা দিন ধরি কুনু খবরা খবরও নাই, টেকা পয়সাও পাঠাইরা না, কিতা যে করতা। বাড়িত কেউ আছো নি? ভাবি? কে বা? হে? কই থাকি আইছো? আইয়া ডাইরেক্ট ঘরো ঢুকি গেলায় তুমি? না ভাবি, আমি জমিদার বাড়ি থাকি আইছি, আর তুমার জামাইয়ে পয়সা পাঠাইছইন আমারে, আর কইয়া গেছইন তুমারে দেখিয়া যাইতাম। আচ্ছা, তে বও, থুড়া কিছু খাইয়া যাইবায়। নাকর ফুলর কুনাও দিছে। বাড়িত কেউ আছইন নি? ওই, কে কইলো? ভাবি, ও ভাবি। হে? কে কইছি? কেউ নাই নি বাড়িত? আমারে কুনু ভাই লুকাও, কে কইছি? বাড়ি কে কইছি? হে? আমার ডর করে, কুনু ভাই লুকাও। ও মা, কেউ নাই নি বাড়িত? ও, ছাতো উঠি যা। ছাতো আমার ওই ছাতো আছে। যা, উঠি যা, উঠি যা। দেখি রে, ওই ছাতো, ওই দরজা লাগা, দরজা লাগা। লুকা, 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 লুকা। আচ্ছা, উঠি যা, ছাতো উঠো, উঠো, উঠো। দরজা লাগা। দরজা লাগাইলা তো, উঠি যা। দরজা লাগা রে, আমার ডর লাগে। না, না, কিচ্ছু অইতো নায়। আমি বাঁচাইমু নে, উঠি যাও। উঠি তো পারি। আস্তে আস্তে উঠিও, দেখো পড়বা। ভাবি, আইলো কই, ওই? এ, আছে, আইন। আইতাম নি? ওই, ওই। এ অইছে গিয়া, আমি আইয়ার বাক্কা দূরই থাকিয়া, বুঝছো নি? হ্যাঁ। ও, থুড়া পয়সা টয়সা লইয়া আইছলাম, আরে তুমার জামাই তো আমরার জমিদারর গেছে গিয়া চাকরিত হামাইছে। আচ্ছা। তে দুইওরে খুব মিলমিশা অইছে, বুঝছো নি? ও টেকার বান্ডিল দিয়া আমারে পাঠাইছে, অখন তুমারে দেখি আর টেকাগুন দিয়া যাইতাম। আচ্ছা, তে দেইন। বইন, আপনার লাগি কুন্তা আনি খাইবা। বইতাম নি? অয়, অয়। আচ্ছা, ঠিক আছে। এ, বইন। আচ্ছা, ঠিক আছে। মাশাআল্লাহ, অত সুন্দর মানুষ। আমার জীবনে দেখছি না। সুন্দর আছে আমার কাছে। এ, ও আছো নি বা বাড়ি? আল্লাহ, আমার এই কারো, এই আরে বলা আছে রে, আমি কিতা করতাম? ও ভাবি। ও তো কেউ আছো নি? এই খাবি নি, আর এখন এই রে, ও ভাবি। আইছে আমারে পাগল বানাই দিল, আরে। কোনটা? কি যে গো আইছে বারে, আমি কিতা করতাম? কেনে, তুমি ওর বউ না, আইলে তো কিতা অইলো? অইলো? এরে, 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 আমার তাইন আইছইন গো, ফটাফট লুকাও। আর নাইলে আমার বিপদ অখান টানি যাইবো। অনো চকির তলে লুকাই। চকির তলে। আর নাইলে ছাদো যাই, ছাদো। আল্লাহ, অত বেলা লাগে দরজা খুলতে। ওই, ওই, একটু অনো কামো আছলাম, তার লাগি লেট অই গেছে। বও, বও। অত শুকাইলায় কিলা? ও, তোমার ফুলে আমারে শুষিলিছে, এগু আর ঘুমাইতেও তোয়া না বুকু থাকি। নাইতেও তোয়া না, খাইতেও তোয়া না, বন্ধ গেল, অগুর সময় অগু। আমি কিতা কইছি, 24 ঘন্টা অগু দেখতায়, কাম কাজ থইয়া না, খানি না, ঘুম থইয়া। এখন আমি আর কিতা করবো, আমার নু আর অগুর ভিতরে যাওন, খালি তোমার লাগি খালি টানে। ও যখন আর সপ্তাহর ভিতরে আইলাম ঘুরিয়া। খালি জানে ওরা তোমারে দেখতাম, ও আইছি। আচ্ছা, কিছু খানির ব্যবস্থা করো আগে, ও খাই। তো আমি আনছি তোমার লাগি খানি, আনিয়া রাখছি, খাও, খাও। কিতা ব্যাপার, ইটা তুমি বুঝলা কিলা আমি আইমু? না, ও তুমি যখন ডাকছো, ডাক হুনিয়া আমি আনছি, ও তার লাগি দরজা খুলতে লেট অইছে। কিতা কিতা, হারি কেন ব্যাপার? ই কিতা বা? গতবারই বাহানো হইলে আর। ইগু মনে হয় ও টেবিলর নিচ থাকি বাইর অইছে আর কি। যাই হোক, ভাত আনো, যাও, যাও। যাও, আত পাও ধুইয়া আও, তে না ভাত খাইতায়। আত পাও ধুইয়া আইছি শুনলাম, আত ধুইয়া ভাত খাও। ও, ঘুমাও তুমি। আমারও ঘুমে ধরলিছে, আমি বেশি পরিশ্রম করলিছি, বুঝছো না? আর টেবুল ইখান কোন বাটে তোয়া? উলুয়ে খাইলিবো, তার লাগি অনো উঠাইয়া রাখি দিছি। ও। ওই আমি তো একলা ঘুমাই, বিছাত তো জাগা বেশি আছে, তার লাগি। আচ্ছা, ঘুমাও, আমার ঘুম আর না, তুমি ঘুমাই থাকো। চাও কিওর লাগি, ঘুমাও না। ছাতো কিতা করো, করো করে? ইন্দুর আরি অইবো, আর কিতা অইবো? ঘুমাও, ঘুমাও। জানো, ঘুমাই দিলে না, খালি খারাপ হবা। একটু পরে এমনও নিরাই অই যাইবো, ঘুমাই থাকো। আল্লাহ, দে ঘুমাই দিতে না, খালি খের খের করো, কিতা ছাতো? দেখা লাগবো মনে হয়, ও বাবা। কইলাম না, ইন্দুর, ঘুমাই থাকো না। ঘুম লাগলে এমনও ঠিক অই যাইবো। ঘুমাইতে পারলাম না, খালি খের খের করো। ইস রে বা, ওলা মগজ ট্যাং কর দে। খরখরা না। খরখরা না, তুমি ঘুমাও। আমি দেখমু নে, তুমি ঘুমাও, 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 আমি দেখমু নে। তুমি পরিশ্রম করি আইছো সারা দিনে, ঘুমাও তুমি। ঘুমাইবার কুদরত নাই, খালি খের খের খেরর জ্বালায়। তা কি জাতর উন্দুর, আমার বাপর গতে হুনছি না, অত খর খর করইন। হায় রে বা উন্দুর, তোমার তানোর অতখানো বুদ্ধি নাই নি? তাইও বাইরিয়া যাইতে পাররায় না নি? আমারে জ্বালা দিয়া মারলায়। আরাম কি গুয়া হামাইছে অত সময়, আগুন আল্লাহ কি গুয়া নিয়া হাঁটাই দিছে, এগে জ্বালাইয়া হাতে হকলতা ধুমা দিতে দিতে। জমিদার সাব, তুমি ভাবছি না ইলা আইবা। তুই তা করিস না, তুই তা করিস না, এনে ছাতর মাঝে, ছাতর মাঝে আবার। এর মাঝে বহুত সময় আরামে আছলাম, ও যে কে আইছে, খালি ও মাই গো, আমার লাড়ি জ্বালাইলিছে গো। আমার মাথার চুল ইবা কত অঞ্চলা। হুক্কা ঠান্ডা কে গো। কে বা? অত বান্ডা বান্ডা খেগু জিনতাই ইয়া ফরছে আস্তা মাথা সাইড উপর থলে হারাই দিছিল। অত বান্ডা জমিদারি কো। ইটা কইয়া লাভ নাই, আমার গাড়র ওই আর উড়ার ফিল তুই গেছে। তুমি তো আইলে না। ও ভাই, তা কি গিয়ে লাইট মারে রে, কি গিয়ে লাইট মারে সাথে দি? সাথে দি লাইট মারে। এই কাম করো। এখন সারা কাপড় চোপড় খুলো, বারইয়া যাইতায় তো। সারা কাপড় চোপড় খুলো, খুলিয়া গাইট বাঁধো। সাজিয়া এখন তো নইয়া বারইয়া যাও, আর আমি গাইটও খুলি। আচ্ছা, আচ্ছা, মুই পয়লা বার অইতাম, মুই ওই কাপড় তুলিয়া খুলি, লেপটা অই দিতাম দি খুলি। তুমি খুলো, বাস্তবে খুলো। আর গাইটও বান্ধিয়া পাঠাই দিবা, আমি তো বারইয়া কইবা তুমি, আমি কইমু সাইডও ফিরিস্তার দুফা। কইয়া খালি জান বাঁচাওয়ার দৌড়াও, মানে মরি গেছো। আমার বিভিন্ন কোনটা নাই, প্যান্ট খুললে লেংটা অই যাইবো। ও লেংটা সেংটা দৌড়াও না, জান বাঁচাও। ওই বলি। এমন তো লাগে না, খালি বড় বড় জ্বালায়। আর শব্দ করতো না, আস্তে আস্তে বন্ধ অই যাইবো। মুখখান ঘুরিয়া ঘুমাও। মুখখান ঘুরো না। এই, কিতা বললো, কিতা বললো, কিতা বললো? Hello, hello. গদা উন্দুর, গদা উন্দুর পড়ছে, মুখ ঘুরো। আমি তো কোন সময় ধরে পড়িয়া, মুখ ঘুরো, মুখ ঘুরো। আল্লাহ, তুই। গদা দিব তাই দূরে। মুখ ঘুরিয়া ঘুমাও। ও ভাই, ভাই, তুই কে গুবে, তুই কে গুবে, হ্যাঁ? শব্দ মাতিস না। আমার নাম খেসা উন্দুর। জানোস না তুই কিতা করছত? কুম্বা এত জলদি বাড়ি আইবার পথ তোমার দেখাই দি। আরে খেসি দিমু। মুখ ঘুরো, মুখ ঘুরো, মুখ ঘুরো। যে ভাই, যে ভাই, যাও, যাও। কুম্বা আইতাম। মুখ ঘুরলা। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। ইখে, ইখে, তুমি আরে, মুখটা খোলা, মুখটা খোলা। মুখ খুলে উতলে পড়িস তার লাগে। আমি বুড়া উন্দুর জানোস নি? ওই যে আমার লগরিতা কুম্বা গেছইন। জলদি হ, জলদি হ, নইলে তোর খবর আছে। ও বাদি গেছইন, বাদি, বাদি। আরে মুখ ঘুরিয়া যদি খামার একগু মারে, জান শেষ, জান নিব। অবস্থা আজকে আমি বললাম না। আরে, কিতা হইছে? খাইতো না, খাইতো না, খাইতো না, খাইতো না, খাইতো না। ওই, হাবই উন্দুরর তুফা। তুফা। আমারে বস্তার ভিতরে হারাই না, বাবা, ওরা বলে আমি। আচ্ছা, হইছে। যে ভাই, তুমি ডরাইলে হইছে। আমি একলা বাড়িত থাকতে পারি, আর তুমি ডরাইয়া শেষ হইছো। আচ্ছা, হইছে, হইছে। ভাই, কিওর ঘুম, কিওর কিতা, ইটা কিতা অবস্থা? এখানো বে ভাই, চাই। কোনটা বুঝে? ও বাবু, তা বউ ভাইয়া। রাইত আর ঘুমাইতাম পারলাম না, সারা রাইত খালি জ্বালা। তো বড় বড় উন্দুর। কছাই, উন কেগুন আসলা? ইতা কিতা? হক কথা কও। আস্তা ঘর যেন উন্দুরর উপরে মানুষর লাখান দেখলাম। ইতা জিন্নাত না ভূত? বালা তো মেসাব দেখাইন লাগবো যে এবার দেখিয়ার আমি। আমি চিন্তায় রাইত আর ঘুমাইতে পারছি না। এরে হুনো, মোল্লা কবিরাজ কিচ্ছু দেখানি লাগতো নায়। তুমার কপাল খুলছে। তুমি যেন কাম করতায়, ও কিতার নাম, এন নামটা কিতা আছলো কও না কেনে? জমিদার। ও জমিদারর বাড়ি ম্যানেজার, ক্যাশিয়ার, এরা হক্কল আইছইন, একজন একজন করি আইয়া তুমার কথা কইছইন, কইছইন তুমি বলে টেকা পাঠাইছো আমার লাগি। উন্দুর উন্দুর কিচ্ছু নায়, বুঝছো নি? তারা কইছইন তুমারে কইতাম না। ও তার লাগি ও দেখো কত টেকা তারা আমারে দিয়া গেছইন। আমরার ভাগ্য খুলছে, কপাল ওখান তুমার বালা অইছে। অত আর কষ্ট করা লাগতো না, তুমি আমার থাকি দূরেও থাকা লাগতো না। ওখান দেখো কত টেকা ইনো। আমরা একবারে ওখান দেখি, দেখি, আমার লই, আমার লই, আমার লই। ওই দেখো কত টেকা, কোন ইনো বহুত টেকা। সুবহান, ইতা গনিয়া লইছত না, আউরি লইছত? না, না, যেমনে দিছইন অমনেউ লইছি। ইয়া মাবুদ, ইতা কিতা বে? ইয়া, দেখো চাই, কি জাতর টেকা, ও দেখো, ইয়া। আইজ আমারে বাড়িত রাখায় তুমার কতখান লাভ অইছে। হায় রে, হায় রে, আইজ এখন আর তুমার আর কামো যাওয়া লাগতো না, দুনোজন একখানো থাকমু, বাড়িত থাকমু। ইয়া, গনতে গনতে পারি আর না, হিসাব পাই না। চলো করো, চলো করো, চলাও। কপাল খুলি করে যায়। আইজ দেখো, আমার বুদ্ধিতে তুমি বিদেশ যাওয়ায়, আইজ তুমি ধনী অই গেছো। ওই, ওই, ওই। বেটিন্তর বুদ্ধি সবসময় লওয়া দরকার। ওই, ওই, না লাগে, মাঝে মাঝে লাগে, এটা বুদ্ধি, বুদ্ধি না। চলো, চলো, করো, করো। বেটিন্তর বুদ্ধি কামো লাগি গেছে।